걸리는 것만 한 번만 마지막 한 번만 배우겠습니다. 되게 평소에 저한테 얘기하듯이 하시네. 그냥 마지막 편하게. 대사를 하시고 마지막 대사를 하시고 사람이 이래 말하는데 그럼 부끄러워도 아니 제가 여기 있어 드릴까요 그냥? 더 사람이 평소 저한테 얘기하듯이 편하게. 그래야 편하다. 그렇게 아이고 너무 편하다. 빨리 끝내주셔야 치료도 안 힘듭니다. 아이고 지금 너무 좋다. 지금 좋아요. 웃으시면서 미소 띄면서 스프링 올려주세요. 자 미소 띄우시고 11에 6. 자 마지막까지 미소 유지 레디. 하나 둘 셋. 공간을 뛰어넘는 새로운 스크린의 시작. 자 한 번만 해볼게요 그냥. 처음에 웃을 때는 되는데 공갈 때문에 새로운 시작 이렇게 하시는 좀 움직이시대요. 제가 볼 때. 새로운 스크린의 시작. 시작하고 입 딱 멈추고. 공간을 뛰어넘는 새로운 스크린의 시작. 네 지금. 이렇게 하시대. 웃으시니까 무한한데 잘하겠습니다. 한번 이래가 또 그러니까 지금처럼 그렇게 얘기하듯이. 엉덩방만 잘하는데 너무 자연스러워. 지금 딱 그 텐션. 카메라를 친구라 생각하시고. 카메라 오늘 친구입니다 친구. 그림 너무 좋다. 자 레디. 지금 좋다 지금. 11에 7. 자 레디. 하하하 액션. 하나 둘 셋. 죄송해요. 하나 둘 착. 공간을 뛰어넘는 새로운 스크린의 시작. 컷. 하세요. 공갈 때문에 새로운 뭐라고? 공갈 뛰어넘는 새로운 스크린의 시작. 공갈 때문에 새로운 스크린의 시작 이렇게 하세요. 그냥. 공간을 뛰어넘는 새로운 스크린의 시작 이렇게 하세요. 차라리 동작을 좀. 이렇게 해주시는 게 훨씬 자연스러울 것 같아요. 자 하고 마지막 입을 안 감는 느낌으로 한번 해볼게요. 약간 애매하게 벌어져가지고. 자 시작. 자 가보겠습니다. 네. 너무 좋습니다. 자 가볼게요. 네. 스크린 카메라. 11에 8. 자 레디. 하나 둘 셋 착. 공간을 뛰어넘는 새로운 스크린의 시작. 방금 또 이렇게 바로. 잘했어요. 대표님 이번에 한 번만 이렇게 한번 해보시죠. 이렇게 새로운 시작 이렇게 보시면 시작. 얼굴 이쪽으로 하시면 안 되고 이쪽으로 시작 이렇게 시작. 자 그 끝에를 힘을 더 주세요. 공간을 때문에 새로운 스크린의 시작 이런 식으로 하세요. 차라리 주먹 한번 이쪽으로 한번 쫙 해보시겠어요? 조금 더 벌려서. 조금 더 위로 이렇게 양손 해보세요. 양손. 아니 얼굴 가려서. 대표님 양손 해보세요. 양손. 오케이. 네, 오케이. 그게 더 좋을 것 같아요. 네, 한번 가보겠습니다. 자, 스크린 올려주시고요. 네, 카메라. 11에 9. 자, 밟고 힘차고 기쁘게 쫙 당겨주세요. 자, 레디. 하나, 둘, 셋, 착. 공간을 뛰어넘는 새로운 스크린의 시작. 시작과 함께 할게요. 시작. 시작. 네, 딱 그렇게. 공간을 뛰어넘는 새로운 스크린의 시작. 공간을 뛰어넘는 새로운 스크린의 시작. 그 힘있게 하면 돼요. 힘있게. 공간을 뛰어넘는 새로운 스크린의 시작 이런 식으로 해주세요. 한번 올려보세요. 공간을 뛰어넘는 새로운 스크린의 시작. 또 늦어. 시작할 때 딱. 시에 소리 나올게요. 공간을 뛰어넘는 새로운 스크린의 시작. 자, 미소. 이빨 약간 보이게. 이빨 약간. 앞니 조금 보이게. 네. 좋아요. 네, 오케이. 자, 여기 잘 보시고.
공간을 뛰어넘는 공간을 뛰어넘는 새로운 스크린의 시작. 좋다. 그래서 이게 연이 라면 하는 게 아닙니다, 이게. 공간을 뛰어넘는 새로운 스크린의 시작. 자, 가보겠습니다. 우리 대사가 하나 더 높이 남아서 맞춰주세요. 최대한. 얼. 11에 10. 왼쪽 조금 더 올려주세요. 네. 자, 레디. 하나, 둘, 셋. 공간을 뛰어넘는 새로운 스크린의 시작. 컷. 너무 좋은데? 플레이백 한번 더 해주세요. 괜찮은 것 같습니다. 괜찮으세요?